నేను ఇవాళ మీకు టమాటా చిక్కుడుకాయ నేను ఎలా చేస్తానో చూపిస్తాను. దానికి నేను ముందుగానే కొంచెం ఎక్కువ గింజలున్న చిక్కుడుకాయల్ని బాయిల్ చేసి పెట్టుకున్నాను. ఇలా బాయిల్ చేయటం వల్ల ఏమవుతుందంటే కుకింగ్ ప్రాసెస్ తొందరగా అయిపోతుంది అనమాట. కావాలంటే పచ్చివే కూరలో కూడా వేసి వండేసుకోవచ్చు. అలా చేస్తే క్విక్గా అయిపోతుంది. సో నూనె వేడెక్కిన తర్వాత ఒక 4 వెల్లుల్లి రెమ్మలు వేయండి. కొన్ని ఆవాలు, కొంచెం చిటపటమనాలి. ఆవాలు చిటపటలాడుతున్నప్పుడు ఉల్లిపాయ, పచ్చిమిరపకాయ, కరివేపాకు. ఉల్లిపాయలు మరీ బ్రౌన్ అయిపోవాల్సిన అవసరం ఏం లేదు. జస్ట్ కొంచెం ట్రాన్స్లూసెంట్ అయితే చాలు. ఇప్పుడు టమాటాలు వేద్దాం. ఇవి పెద్ద సైజు టమాటాలు, ఒక 2 టమాటాలు. కొంచెం గుజ్జుగా ఉంటుంది కూర. ఇది కలిపి హైలోనే పెట్టి ఒక 2 నిమిషాలు మూత పెట్టి ఉంచండి. అప్పుడు టమాటాలు మగ్గుతాయి అన్నమాట. ఇప్పుడు మనం ఉప్పు, కారం, పసుపు వేద్దాం. 1/2 టీ స్పూన్ పసుపు, మనం తినగలిగినంత కారం, ఉప్పు రుచికి సరిపడా. ఇప్పుడు బాగా కలిసిన తర్వాత సిమ్లో పెట్టి కొంచెం టమాటాలు మగ్గనివ్వాలన్నమాట. ఎందుకంటే మనం ఆల్రెడీ చిక్కుడుకాయలు ఉడకబెట్టేసుకున్నాం కదా, అందుకని. లేదు అనుకుంటే ఇప్పుడు మనం ఆ పచ్చి చిక్కుడుకాయలు ఏమైనా ఉంటే నీట్గా వాష్ చేసేసి ఇప్పుడు యాడ్ చేసేయచ్చు. కుకింగ్ ప్రాసెస్ని కొంచెం ఫాస్ట్ చేద్దామని నేను ముందే చిక్కుడుకాయలు ఉడకబెట్టేశాను. సో ఇప్పుడు సిమ్లో పెట్టి దీన్ని ఒక 3-4 నిమిషాలు వదిలేయండి. టమాటాలు మగ్గినాయి కదా, కొంచెం గరిటతో ఇలా అనేసేయండి, మ్యాష్ చేసినట్టు. ఏమైనా హార్డ్ పార్ట్ ఏమైనా ఉంటే కూడా సాఫ్ట్ అయిపోతుంది. ఇప్పుడు హైలో పెట్టి ఈ ఉడకబెట్టుకున్న చిక్కుడుకాయలు ఇందులో వేసేసేయండి. కొంచెం గింజలు ఎక్కువ ఉన్న చిక్కుడుకాయలు తీసుకుంటే బాగుంటుంది అన్నమాట. ఇది చాలా హై ప్రోటీన్ ఉన్న ఫుడ్, ఫైబర్ ఉన్న ఫుడ్ కాబట్టి చాలా బాగుంటుంది ఇది. ఇంకా దీనికి ఏమి కాంబినేషన్స్ ఇంకేం అవసరం లేదండి. కావాలనుకుంటే దీంట్లో కొన్ని ఎగ్స్ బాయిల్ చేసి వేసుకోవచ్చు. నేను 1 కప్పు వాటర్ పోస్తున్నాను. ఇంకా కొంచెం కూడా నీళ్లు పోయొచ్చు. నేను 1.5 కప్ నీళ్ళు పోసాను. ఎందుకు అన్ని నీళ్ళు పోయాల్సి వచ్చింది అంటే మనకి టమాటాలు ఇంకొంచెం మగ్గాలి. సో వాటర్తో పాటు మగ్గితే ఈ లోపల ఈ గింజలు కూడా ఇంకొంచెం బాగా ఉడుకుతాయి, టమాటా కూడా బాగా మగ్గిపోతుంది అన్నమాట. సో నీళ్ళు పోయడానికి రీజన్ అది. ఇప్పుడు మూత పెట్టి మనం చల్లటి నీళ్ళు పోసాం కాబట్టి అది కొంచెం బాయిల్ అవ్వాలి. అది బాగా బాయిల్ అయ్యి ఉడుకుతున్న టైంలో సిమ్లో పెట్టి ఒక 5 నిమిషాల పాటు దాన్ని ప్రశాంతంగా ఉడకనివ్వండి. ఇలా ఉడుకుతుంది కదా, ఇప్పుడు సిమ్లో పెడదాం స్టవ్. సిమ్లో పెట్టి కనీసం 4 to 5 minutes దాని జోలికి వెళ్ళొద్దు. ఏం మాడిపోదు, నీళ్లు పోసాం కాబట్టి ఏం మాడిపోదు. అలానే మీరు టోటల్ సిమ్లో పెట్టేద్దు, అలానే హైలో పెట్టద్దు. కొంచెం మీడియం సిమ్లో పెట్టి చూసుకుంటా ఉండండి. 5 minutes అయిపోయింది. కూర కూడా బాగా ఉడికిపోయింది, చూసారా?
ఇప్పుడు మనం దీన్ని హైలో పెట్టి, ఇప్పుడు ఇంత గుజ్జులాగా నాకు చాలు, ఇంకొంచెం టైట్గా కావాలి అనుకుంటే ఇంకొంచెం సేపు ఉండనివ్వండి, లేదు అనుకుంటే ఆపేయచ్చు. ఇది కొంచెం గుజ్జుగానే ఉంటేనే బాగుంటుంది, ఎందుకంటే మనం ఇదే కలుపుకొని తినాలి కాబట్టి. ఇప్పుడు ఒకవేళ గురువారం, శనివారం, శుక్రవారం అలాంటి కొంతమంది వారాలు చేస్తుంటారు చూడండి నాన్ వెజ్ తినకుండా, అటువంటప్పుడు దీన్ని మనం ఇలాగే వండేసుకోవచ్చు. లేదు అనుకుంటే కొన్ని ఉడకబెట్టిన గుడ్లు దీంట్లో వేసుకోవచ్చు, బాగుంటుంది. సో అయిపోయింది టమాటా చిక్కుడుకాయ, చాలా డెలిషియస్గా ఉంటుంది. మీరు ఒకసారి ట్రై చేయండి, మీకు ఎలా కుదిరిందో చెప్పండి. మీరు కూడా ఇలాగే వండుకుంటారా, అది కూడా కామెంట్ చేయండి. ఒకవేళ నా రెసిపీస్ మీకు నచ్చుతున్నట్టయితే ఖచ్చితంగా మీ ఫ్రెండ్స్కి షేర్ చేయండి, వీడియోస్ని లైక్ చేయండి. అట్ ద సేమ్ టైం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్. ఇంతసేపు ఓపిక్గా వాచ్ చేసినందుకు థ్యాంక్ యూ సో మచ్.